ދީނީ ހާލަތު މިހާރަކު ރަށެއްގެ އެހާ ބޮޑަކަށް ނެތް. މިހާރު ކުރިއަށްވުރެ ތަންކޮޅެއް ރަނގަޅު މިހާރު. ދީނީ ހާލަތު މިދިޔަ އަހަރާ ބަލާ މި އަހަރު ރަނގަޅު ނޫނޭ ވިދާޅުވަނީ މިހާރު މި ކުދިން ގޯސްވުމާ، ކުދިން މަސްތުވާއެއްޗެހި ބޭނުން ކުރުމާ، އެކަންކަން ރަނގަޅު ނުވަންޏަކާ ރަނގަޅެއް ނުވާނެ. ދީން ރަނގަޅަށް ހުންނަ ނަމަކަށްޖެ މަސްތުވާއެއްޗެހި ބޭނުން ކުރެއް ނޫޅޭނެ، ވައްކަންކޮށް، ތަޅާފޮޅާ، އެކަންކަން ގޯސް. އާންމުކޮށް އެންމެ ބޮޑަށް މަސްތުވާއެއްޗެހި ކަންތައް. ދެން މަގުމަތީ ކުދިން ވިޔާނުދާކޮށް ދުވުން ދެން އެ އިންނަނީ އެންމެ ވިޔާނުދާ ކަމަކަށް. ރަނގަޅު ކުރެވޭނެ ކަމަށް ފެންނަނީ ބޮޑަށް ނަސޭހަތް ދިނުމާ މީހުންނަށް އެކަހަލަ ކަންކަން ގިނައިން ބޭއްވި ވަރަކަށް ބޮޑަށް ރަނގަޅުވާނެ. ނަމާދު ކުރޭ. ނަމާދު ކުރިޔަސް ގިނައިން ވާގޮތަކީ ނަމާދަށް އަރަނީ. ފޭބުން ފަހު އެކަމެއް ނޯވޭ. އެއީ ބޮޑަށް ވާގޮތަކީ. އެއީ އެކަން ނޯންނާތީ ހަމަ އެނގިގެން ހުރެ ފައިބާ ހަމަ މީހަކާ ދިމާ ކޮންމެ އެއްޗެއް ބުނެދާނެ. މި ފޭބި ނަމާދު ހަމަ. ކޮންމެ ފަދަ ވައްކަމެއް ކޮށްފާނެ ފޭބުމާ އެއްކޮށް. އެއީ އެމީހަކަށް ހަމަ އެނގި ހުރެ ހަމަ ރީތި ފައިވާނެއް ހުއްޓަ ފެނުނީމަ މިސްކިތުން މި ފޭބި އެދިޔަ އަރާގެން. އެއީ ދީން އެމީހުންނަށް ނަމާދަށް އަދި އެރިޔަކަސް ދީން އެމީހުންނަށް އެހާވަރަށް އޮޅުން ނުފިލާތީ ކަމަށް ފެންނަނީ އެހެން ވާނީ. ބިރު ނުގަންނަނީ އެކަހަލަ އެއްވެސް ކަމަކަށް. އާންމު ގޮތެއްގަ މިރަށަކީ ފެށުނީއްސުރެ ވެސް ދީނީ ކަންތައްތައް މާ ރަނގަޅު ރަށެއް ނޫން. އިސްލާމް ނޫނެކޭ ވާހަކައެއް ނޫން، ވާހަކަ އިސްލާމް ނޫނެކޭ ނޫން. އެހެންވެސް ތަންދޮރު އޮޅުންފިލާ ދީނީ މީހުން ވަރަށް މަދު ރަށެއް. އެއީ ސަބަބަކީ، އެންމެ ފުރަތަމަ ސަބަބަކީ އިސްލާމަކަށް ވަންޏާ އެންމެ ފުރަތަމަ ޖެހޭ ކަމަކީ ނަމާދު ކުރުން. ނަމާދަށް ދާ މީހުން ރަށުގެ ނިސްބަތުން މަދޭ ދެންނެވޭނެ. އެހެންވީމަ އޭ އަޅުގަނޑުމެން އެނގޭ ތަންކޮޅަކީ. އަދި އިސްލާމަކަށް ނުވާ ނޫންތޯ މުޙައްމަދެއް އައްޔަކީވެސް. ނަމާދަށް ދާ ބައި މަދުވީމަ އެއީ މައްސަލައަކީ. ނަމާދު ކުރުން ވަރަށް މަދު މިރަށު. މި ގާތްގަނޑަކަށް 10 ވަރަކަށް ހާސް 9 ވަރަކަށް ހާސް މީހުން އުޅޭ ރަށެއް. މީހުން ނަމާދު ކުރާ ތަންކޮޅެއް މަދީ. އެއީ މައްސަލަ. ތަންކޮޅެއް ކުރިން ގާތްގަނޑަކަށް މީގެ 5 ވަރަކަށް އަހަރު، 10 ވަރަކަށް އަހަރު ވުރެން ކުރިން މިހާރު ރަނގަޅު. އެ ދުވަސްވަރު ރަނގަޅު. މިހާރު ދެން މި ދީނީ ނަސޭހަތްތައް މީހުން ދީ އެހެން އަޑުއަހަން ހެދީމަ ބައެއް މީހުން ކުޑަކޮށް ބިރުވެސް ގަންނާތާ. ހުރިހާ މީހުން މިޒާޖު އެއްގޮތެއް ނުވާނެ ނޫންތޯ. އެހެންވެ ތަންކޮޅެއް ރަނގަޅު މިހާރު. ދެން މި އަމްދުން އަދި މި ދީނީ ވާހަކަތައް މިހާރު ދައްކަން ފެށިފަހުން ނަމާދަށް ދާ ކުޑަކުދިން ގިނަ އެހެންވެ. މިކަންތައް ހައްލު ކުރެވޭނީ ހަމަ ދީނީ އިލްމުވެރިން އައިސް ވާހަކަ ދައްކާ މި މީހުންނަށް ހަމަ މި ނަމާދާ ދެން އެހެން ގޮތުން ދީނީ ކަންތައްތައް ރަނގަޅަށް ހަމަ އެނގޭ ގޮތަށް އޮޅުންފިލުވާ ވާހަކަ ދައްކާ ދީގެން. ދެން މީގެ ތަންކޮޅެއް ކުރިން އޮންނަ ގޮތަކީ ދީނީ އިލްމުވެރިންނަކީ ސަރުކާރުން ދައްކާ ބުނާ ގޮތަކަށް ވާހަކަ ދައްކަން ޖެހޭ ބައެއް ނޫންތޯ. އަޅުގަނޑުމެންނަށް މިހާރު އެންމެ ބޮޑަށް ބޭނުންވާ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ މަރާ ބެހޭ އިލްމުތައް ލިބޭ. ދީނުގަ މަރުވެގެން ދިޔުމަށްފަހު މީހާއަށް ދިމާވެދާނެ ކަންތައްތަކާ، މަރުގެ ހުރި ގޮތާ، މަރުވާ ގޮތާ. ވީމަ އަޅުގަނޑުމެންނަށް އެނގެން އެބަ ޖެހޭ މަރަކީ މިހާ ވޭން ގަދަ އެއްޗެއްކަން. މީގެ ނުރައްކާ މިހާ ބޮޑުކަން، މީތި ހުންނަނީ ކައިރީގަ ޖެހިފަކަން، އެނބުރި ދާންވީ ޤިޔާމަތަށްކަން، މިކަންކަން އަޅުގަނޑުމެންނަށް ވިސްނާ ދެވެނިކޮށް، އުއްމީދު ކުރެވެނީ ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރަށުގެ އާންމު މީހުންތައް ދީނީ އިލްމަށް ނުކުމެގަންނާނެ ކަމަށް ލަފާކުރެވޭ ވަރަށް ބާރަށް. ނަމާދު، ރޯދަ ފަދަ ކަންތައްތައް، ކާވެނި، މިފަދަ ބޮޑެތި މައްސަލަތަކުގެ އަހުމިއްޔަތުކަން އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ނޭނގެ. މިސާލަކަށް ބުނާނަމަ، އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ، މިސާލަކަށް އަޅުގަނޑުމެން މިސާލެއް ނޫން، ހަމަ ކުޅުދުއްފުއްޓާ އަޅުގަނޑު ނިސްބަތްކޮށްފާނަން. ކުޅުދުއްފުށީގެ އެބަހުރި ހަމަ ގައިމުވެސް ގަބުރުސްތާނުގަ ހުރި ދެ މިސްކިތް. މި ދެ މިސްކިތުގެ ދަށުގަ ގަބުރު އޮތްޖެ. މި އަޅުގަނޑުގެ ޚިޔާލު. އަދި މި މަސައްކަތް ކުރި މީހުންގެ ބަހުން އަޅުގަނޑު ހިފާފައިން ހެކި ބަހެއް. އެކަމަކު އަޅުގަނޑުމެންގެ ހިތަކަށް ނާރާ އެއްގޮތަކަށް ވެސް ގަބުރުތަކު ތެރޭގަ ނަމާދު ކުރުމަކީ ނުވަތަ ގަބުރު ވާ ތަނެއްގެ ދަށުގަ، މިސްކިތެއްގެ ދަށުގަ ގަބުރު ވެގެން ނަމާދު ކުރުމަކީ ނަމާދު ޞައްޙަ ނުވާނެ ކަމެއް ކަމަކަށް. ނުވަތަ އަޅުގަނޑުމެން ނަމާދު ކުރާ ނަމަ، ނުވަތަ އެހެންވެސް ދީނީ އަޅުކަމެއް ކުރާ ނަމަ، ނުވަތަ ދުންޔަވީ މުޢާމަލާތެއް ކުރާ ނަމަވެސް، އަޅުގަނޑުމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ޚިލާފުވެގެން ދާ ނަމަ، އެ ޢަމަލުން އަޅުގަނޑުމެންނަށް ފައިދާ ނުވާނެ ކަމަށް. މީ އަޅުގަނޑުމެން ވަރަށް ނުވިސްނޭ އެއްޗެއް. ވީމަ އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަ ބޭނުންވަނީ ބޮޑެތި ޢިލްމުވެރިންގެ އަވަސް އަޑުތައް. އަވަސް އަޑުތައް، ލުއި ފޮތްތައް. މިގޮތަށް ދިމާވެއްޖެ އަޅުގަނޑު ބުނާނީ މިރަށް ވެގެންދާނީ އަޅުގަނޑުމެންގެ ދީނަށް އެންމެ ލޯބިކުރާ މީހުން ތިބި ރަށަކަށް. އާންމުކޮށް ދަންނަވަންޏާ ރަށުގެ ދީނީ ހާލަތު ވަރަށް ދަށް. އާންމު ހޭލުންތެރިކަން. ހަމަ އެންމެ އަސާސީ ކަންތަކުން ފެށިގެން ގޮސް ދީނުގެ މުހިއްމު ކަންތައްތައް ހަމަ ވަރަށް ދަށުގައި ބުނެ ވަރަށް މަސައްކަތްކޮށްގެން ވަރަށް ބޮޑަށް ހޭލުންތެރިކަން ޖައްސަން ވެފަ މިހާރު މި އޮތީ. ދެން ބަޔަކު މި ރަށުގަ އާންމުކޮށް ދެކުނުގެ ސަރަހައްދަށް ބަލާއިރު އުތުރުގެ ސަރަހައްދުގެ ދީނީ ހޭލުންތެރިކަން ވެސް ހަމަ އެހެން ކަންތައްތަކެއް އެއްގޮތަށް ހަމަ ދަށްކޮށް އުޅެނީ. އެހެންވީމަ މި ރަށުގަ އަދިވެސް ބޮޑަށް އޮންނަނީ ކުރީގެ، ދެން އެ ބޭރުން ކިޔަވައިގެން އާ ބަޔަކު ކަންނޭނގެ ކުރީގަ ވެސް އެކި އެއްޗެއް ދީން އެއްޗެއް ކިޔާދީފަ އޮންނާނީ. ދީނީ ގޮތުން ސުންނަތާ ޚިލާފު ކަންތައްތަކާ، ދެން ހަމަ ކަނޑައެޅިގެން ޝިރުކު ކުރުމުގެ ތެރޭގަ ކަމަށް ދަންނަ ބޭކަލުން ވިދާޅުވާ ގިނަ ކަންތައްތަކެއް އެބަހުރި އަދިވެސް ރަށު ތެރޭގަ. މިސާލަކަށް މި ޒިޔާރަތަކަށް ނަދުރު ބުނުމާ، ދިދަ ޖެހުމާ، ދުންދަނޑި ބެހެއްޓުމާ، ކާށި އެއްލުމާ އެކަހަލަ ކަންތައްތައް އަދިވެސް އެބަހުރި. ދެން ސުލާ ފާތިހާ ކިޔެވުން ފަދަ މީހުންނަށް މުސާރަ ދީގެން ސުލާ ފާތިހާ ކިޔެވުމާ އެކަހަލަ ކަންތައްތައް އެބަހުރި ބައިވަރު. އެހެންވެ އޭގެ ހޭލުންތެރިކަން ހަމަ ބޮޑަށް ޖައްސަން ވެފަ މިހާރު މިއޮތީ. ނަމާދު ކުރުން އާބާދީއާ ބަލާ ވަރަށް މަދޭ ބުނެވޭ. މިސްކިތްތަކުގަ ބޮޑު މިސްކިތެއްގަ ވެސް ކުޑަ މިސްކިތެއްގަ ވެސް ސަފެއް ދެ ސަފެއް ވަރު މި އޮންނަނީ. އެހެންވީމަ އާބާދީގެ ނިސްބަތުން ނަމާދު ކުރާ މީހުން، ޖަމާއަތުގަ ނަމާދު ކުރާ މީހުން ހަމަ ގައިމުވެސް މަދު. މަސްތުވާތަކެތި މާރާމާރީ ވެސް މަދުމަދުން މިހާރު ހިނގަން ފަށާ. ދެން މަސްތުވާތަކެތީ ކަންތައް ހަމަ ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ އެއްދުވަހުން އަނެއް ދުވަހަށް. ދެން ހަމަ ދަންނަ މީހުން މިކޮޅަށް އައިސްގެން ގިނައިން ހަމަ އެ ވާހަކަ ދައްކައިގެން މީހުން ކަން ނުކުރާނެ ގޮތެއް ވޭތޯ ބަލަންވީ. ދެން އޭގަ އަދަބަކަށް ވުރެން ބޮޑަށް ހީވަނީ ވިސްނާދިނުންހެން އޭގަ. ވަރަށް މަދުން، ވަރަށް މަދުން އަންނާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ މަތީ މަޖިލީހުގެ ފަރާތުން ދޭތެރެއަކުން އަހަރަކު އެއްފަހަރު ނޫނީ ދެ އަހަރު އެކަހަލަ ގޮތަކަށް ވަރަށް މަދު މަދުން އައިސް ހުންނާނީ. ދީނީ ހާލަތު ވަރަށް ދަށޭ އަޅުގަނޑަށް ދެންނެވޭ. އެ ކިހިނެއްތޯ މިސާލަކަށް؟ އެއީ މިސްކިތްތަކަށް އަންނަ މީހުން މަދުވުމާ، މި ހެދުންތައް އަދިވެސް ހުންނަ ގޮތުންނާ އެކޮށް އިހަށްވުރެން ވަރަށް ބޮޑުތަން ރަނގަޅުވެއްޖޭ ވެސް ބުނެވޭނެ. އެހެންނަމަވެސް މި ނަސޭހަތް ދިން ދިންހެން ވެސް އެއްގޮތަކަށް މި މިސްކިތަކަށް އެއްވެސް މީހަކު ގިނައެއް ނުވޭ. ގިނަވާ ކަމަކަށް އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ. އަޅުގަނޑަކީ ފިރުކެމުން ވެސް މިތަނަށް އަންނަ ވަރު ހުރިހާ އަންނަ މީހެއް. ހަމަ ޅައިރުން ސުރެން. އަޅުގަނޑަކަށް އެ ގޮތެއް، ދެން ހަމަ ތިޔަ ގޮތަށް ނަސޭހަތުން ހެން ހީވަނީ. އެހެން ގޮތެއް ނެތް މީގަ. ނަސޭހަތް ގަބޫލު ކުރުން ހަމަ އޮތީ. ދެން މި އަންނަ ޅަބަގެޔަށް ބޮޑަށް އިސްލާމް ދީން ދަސްކޮށް ދިނުން ހަމަ މީގެ އެހެން ގޮސް ކަމެއް މި އޮތީ މިކަން މުޅިން އަވަދިވެފަ ވިއްޔާ މިތަން. އަޚުލާގީ ކަންތައް ހަމަ ދަށޭ ބުނެވޭނީ. އެ މިރަށުގަ މީހަކު ކަފާ އެހެން އަޑުތައް ނުއިވުނަކަސް ބޮޑު ރަށެއްގަ ހަމަ ދަށޭ ހަމަ ބުނެވޭ. މަސްތުވާ އެއްޗެތި ވެސް ހަމަ. އެ ރޭ އަޅުގަނޑު މިތަނުން އަންނަނީ މިތަނުން މި ވަރަށް އަނދިރި ގޯޅިއެއްތާ މި. މި ގޯޅި ތެރެއިން އަންނައިރު ވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ލަފާ ކުރެވުން އެކީ ރަނގަޅު ބައެއް ނޫން ކަމަށް. އެއީ ސައިކަލެއްގަ ވަރަށް އަޑުމަޑުކޮށް ދަނީ ބޮކި ހުރި ޑައިނަމޯ ނިވާލާ. އަޅުގަނޑު ވަރަށް ބިރުވެސް ގަން އެކަމަށް. ނަމާދަށް ދާ މީހުން ނޫޅޭ. ނަމާދަށް ދާ މީހުން ނޫޅޭ، ދެތިން ހަތަރު މީހުން ހިނގާދާނެތޯ އެއްޗެއް. މިހާރު މި ވެރިން ނިކުތް ފަހުން މިހާވަރަކަށް ނަމާދަށް މިރަށު ގޮސް މިދަނީ. ނަމާދަކަށް ނުދޭ މިރަށުގަ އަދި ގޮސް. ދޯ އައްޔާ؟ ރަށުގެ ދީނީ ހާލަތު އަޅުގަނޑު ދެކެނީ ވަރަށް ދަށުގަ އުޅޭ ކަމަށް. އެއީ ހަމަ އޮޅުން ނުފިލަނީ ކަމަށް. އެހެންނަމަވެސް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ފެންނަ ފެނުމުގަ މިހާރު އަތުވެއްޖެ. އެއީ ދެން އަދި އެންމެ އެކަށީގެންވާ ގޮތުގަ ނޫނަސް ކޮންމެސް ފާޑެއްގެ ބުރުގާތަކެއް ވެސް އެބަ އެޅިއްޖެ މިހާރު. އެއީ ކުރިން ހަމަ ގާތްގަނޑަކަށް މީގެ 10 ވަރަކަށް އަހަރު ކުރީގަ މިރަށުގަ ހަމަ ވަރަށް މަދުކޮށް ނޫނީ ނުފެންނަ ކަމެއް އެއީ. އެހެންވީމަ އެކަން އިރާދަކުރެއްވިއްޔާ މިހާރު ހަމަ އެ އަންނަނީ އިތުރުވަން. އެހެންވީމަ އެއީ ހެޔޮ ބަދަލެއް ކަމަށް ދީނީ ގޮތުން އަޅުގަނޑަށް ބެލިދާނެ. ދެން ނަމާދަށް މީހުން ދާ އަދަދު. އެ އަދަދަށް ހަމަ ބަދަލެއް، ކޮންމެސް ވަރެއްގެ ބަދަލެއް އެ އަދަދަށް ވެސް އަތުވެއްޖެ ނަމާދަށް ދިޔުމަށް އިނގޭތޯ. ނަމާދަށް ދިޔުމަށް ވެސް ކޮންމެސް ބަދަލެއް އަތުވެއްޖެ. އަނެއްކާ މިސްކިތުގަ މީހުން އިއުތިކާފަށް ރަމަޟާން މަހު ތިބޭ ތިބުން ވެސް ކުރިޔާ އަޅާ ބަލާއިރު މިހާރު އިތުރުކަމަށް ދެންނެވޭނެ އިނގޭތޯ. އެއީ އަޅުގަނޑު ހަމަ އެ ބޭފުޅުންގެ އަރިހުގަ ހަމަ އެންމެ ބޮޑަށް އުޅޭ އެކެއް ކަމަށް ވާތީ މި ކަންކަން ފެންނަން. ދެން އަޅުގަނޑަށް ދެންނެވޭނެ އަދިވެސް ހަމަ ތިބޭފުޅުން ﷲއަށްޓަކާ ތިޔަ ކުރައްވާ މަސައްކަތްޕުޅު ހަމަ ތެދުވެރިކަމާއެކު ހިތް ބުރަނުކުރައްވާ ކޮށްދެއްވާށޭ. މަހާނަ ދޮރުގަ ތިބުމުގެ މައްސަލަ އިނގޭތޯ. އެ މައްސަލަ މި ވާގޮތަކީ ކަނޑައެޅިގެން އޭރުގަ މި ސަރުކާރުން އެ ސަނަދު ދިނުމަށްޓަކާ އެ ކުރައްވާ ސުވާލުތަކު ތެރޭގަ އެބައެއް ނޯވޭ އެ މަހާނަ ދޮރުގަ ތިބުމުގެ ބައެއް. ދެން އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް އިހު